오, 퓨리트형. 와, 이건 좋다. 속도 빠르겠네. 아, 이거 생각보다 많네요. 쟤 따라가면 되겠다. 이 군상에도 제가 파산을 시켜도 되는데. 아, 이게 유행이네요, 지금. 요 위에도 있고, 지금. 바로 위에였죠. 응? 여기가 아닌가? 맞는데? 잠깐만. 저 있죠. 와, 여기는 지금 투자를 안 해도 안 했네. 계약을 하고. 좀 돈이 많아요. 바나나. 청구서하고 물이 샌다고? 항상 뭘 줘요, 이 사람들이? 잠깐만. 우선 조선소에 가서 가야 되는데 지금 물이 샌다 그랬거든요. 아, 배를 수리해야 되는데. 아, 여기 없네요.
조선소 수리했어요. 이건 별각을 어디서 사오는지 모르겠네. 팔렘방 지금 전부 다 저 비싸느라고 난리네요. 여기는 빛낭, 염료, 목재, 자파. 위로 올라가겠습니다. 말라카 실례하고 갑자기 미안하구만. 호드랍니다. 당신은 와, 키가 엄청 크네. 호드라미. 난 스웨덴 해군 베르크스트로니오. 그리가 최근 소개해드리는 이기독인가? 그렇다면요, 우리의 적인지 아닌지 이 눈으로 확인하고 싶을 뿐이요. 내가 당신의 적인지 어떤지 그것은 전부 당신에게 달려있어요. 그럼 이번에는 내 질문에 대답해줘요. 스웨덴 해군이라고 하셨죠? 같은 북해 알고트 상해를 아세요? 알고트 상해라고? 안다고까지 할 건 없지만 얘가 알고트 상해 아닌가? 말씀 중에 죄송합니다. 저 알고트 상해에 무슨 일이 있었나요? 당신은 누구예요? 카밀이라고 하지. 우리 함대 소속은 아니지만 사령에서도 우리와 함께 행동하고 있지. 알고트 상이라면 제가 알고 있습니다. 괜찮으시면 말씀해 주시지 않겠습니까? 이야기해볼 가치는 있겠군요. 여기 동남아시아를 지배하는 쿵과 페레일라 양자의 싸움에서 우리 이시일족과 알고트 상이가 말려든 것 같아요. 역시 그랬군요. 잠깐, 이 이야기를 알고 있던 당신은 누구죠? 카밀은 알고트 상의 사람인데 알고트 지도과는 친한 사이지. 지금은 따로 행동하고 있지만. 그래요. 그럼 알고트 지도군 쿤에게 이용당하고 있다는 사실을 알고 있나요? 아직 모르겠죠. 역시 그랬었군. 당신도 다 알고 있는 것은 아니군요. 쿤의 음모로 인해 이시일족과 알고트 사이가 충돌하기 직전이에요. 나 보지도 못했는데 지금? 이제도 상황이 상당히 복잡하다는 것은 알겠다. 그래, 어떻게 할 생각이지? 알고트 상의 총수와 이야기를 하고 싶어요. 사람을 중간에 세우지 않고 직접 카밀군 안내해주지 않겠어요? 그건 좀 미리라면 지금쯤 바타비아 부근에 정박하고 있을 겁니다. 바타비아 가보겠어요. 카밀군 취재까지 안 와도 되겠나? 좀 길어 생각되는데. 아니요, 지금은 도저히 만날 수가. 그럼 자네가 좋을 대로 하게. 오, 야, 이거 뭔가 뭐야 이거? 뭐야? 하하하. 아디르 바보 같은 소리. 당신이 얼마나 주고 사드리는지는 내가 모르는 줄 아노? 이 사람도 동료가 될 것 같은 느낌? 안 된다면 다른 집으로 가도 되네. 항상 같은 집에서 사드릴 필요도 없으니까. 알겠네. 당신에게는 못 당하겠군. 아디르 열이라도 있나? 뭐야 카를로, 아직 나의 장소에 트집을 잡을 생각인가? 아니네. 자네의 열이 있군. 오늘은 일찍 자게. 또 무슨 소리를? 이것 봐, 누구는 내일 사러 올 테니 오늘은 가게를 닫게. 당신이 하는 대로 하겠네. 거기 있는 사람도 미안하지만 내일 와주게. 아니 미안하네. 자네들도 장사로 왔겠지. 어떻게 몸이 아프다는 것을 알았죠? 그게 안색이 안 좋았기 때문이지. 그래요. 나쁘다고 할 정도는 보이지 않았는데 아마 보통 사람 알아차리지 못하겠지만 나는 남의 건강 상태에 좀 민감하거든. 어머, 내일 아침 나와 함께 교수를 가겠나? 오늘 손해본 것은 벌충해줄 수 있네. 예, 가겠어요. 카를로 이제는 고마웠네. 아디르는 어떻게 되는가? 오늘은 집에서 얌전히 쉬고 있네. 그래, 빨리 낫기를 바라네. 남편은 내가 하는 말 따위는 듣진 않는다고 어제도 당신이 말해주지 않았더라면... 아니 얘기가 길어졌네.
당신은 생명의 은인에 인사를 하고 싶어서. 고맙지만 이 사람 여기 있는 나그네에게 해주게. 장사를 하룻밤 기다리겠거든. 이런 발을 먹고서 미안했네. 별변치 않지만 이것을 받아주겠나? 뭐죠? 멋진 장아. 사육사한테 쓰는 거네요. 어머니 나그네가 그때는 서둘러야 되지. 먼저 교육소를 가는 건 좋을 걸세. 나는 보시다시피 발팔하네. 어렵게 장사를 좋은 날씨에 어찌 누워있을 수 있나. 참 못 말린다니까. 하하. 그만큼 힘이 있으면 안심이지만 오늘은 너무 무리하지 말게. 나는 내일이라도 다시 나올 테니 이 사람들의 일부러 부탁하네. 자네들도 몸조심해. 그러니만 잠깐. 카를로 씨죠. 당신의 장사 솜씨를 저희들을 위해 활용해 줄 수는 없나요? 고용주가 고용을 하려고 하는 겁니다. 갑자기 무슨 말을 하는가. 갑자기가 아니에요. 어제부터 생각하고 있었어요. 나는 선원이 아니다. 상인에 지나지 않네. 그럼 시세에 정통이 있죠. 함대에는 장사 솜씨가 있는 사람이 필요하죠. 혼자서 배를 타는 게 싫어요. 가족과 헤어지기 싫어요. 가족은 없다. 1년 전에 죽었네. 처음엔 딸이 전염병에 걸리고 말았어. 그 당시 나는 일에 정신이 없어서 잘 돌봐주지 않았지. 결국 처치가 늦어 아내에게도 옮아서 둘 다 잃고 말았지. 이건 본 것 같아요. 제가 옛날에 가족을 내팽개치고 손에 넣은 일은 허무했네. 그 후 나는 일보다 사람들의 건강을 더 신경 쓰게 되었지. 그래서 그 가게 주인에게. 그래서 고향에는 베네치아 말인가? 베네치아 이탈리아 사람이네. 즐거운 추억이 너무 많이 있다. 혼자서는 살 수 없다. 베네치아 혼자가 돌아가기 싫다면 우리들과 함께 가면 되잖아요. 배에서 행동을 같이 하면 모두들 가족과 마찬가지죠. 새로운 가족도 나쁘지 않다고 생각하는데요. 그대들 내 새로운 가족이 되어준다는 건가? 당신만 싫지 않다면 고맙네. 기꺼이 배를 타겠네. 나 이름은 카를로 시나토. 잘 부탁하네. 좋아요. 좋아. 와, 페레일라가 거의 뭐 다 점령을 해버린 상태네. 여긴 계약을 못했네요. 와, 이거 뭐 어떻게 이거 점유율 항로가 이어질 수가 없네. 이렇게 되면. 우선 어쨌든 간에 위로 올라가겠습니다. 저 페렐라랑 전쟁을 한번 해야 되겠는데? 너무 독점이야. 대소형 드림. 저 피해야 돼요. 피했어요. 아침. 술집. 제가 안 하는 동안 그 얘네들가 다 먹었네요. 그러자 여기서 끊겨져 버렸네. 와, 큰일 났네. 말라카 때문에 이거 자동 이동이 안 되잖아 이러면. 바람이 멈춰버렸어요. 물 식량이 없는데 큰일 났네. 알았어. 알고 있어 나도.
돈이 많아. 지금 검을 가진 상대를 대하는 많은 연기가 필요하죠. 그냥 지금 내가 무슨 소리를 하고 있는 거야? 이런 얘기하다가 승 혼나지. 이게 중요한 거야. 어서 오십시오. 응? 여기 인도까지 왔어요. 제가 어찌됐든. 하하. 3 일시 100천만 30만 립? 말도 안 돼요. 장녀의 조범수 산다. 조타수한테 필요한 거예요. 가판. 아이템 어떻게 줬더라? 항해사. 아, 밧줄이구나. 참. 검투술. 측량술이. 조선술이 확 늘어났네요. 제가 투자 금액을 많이 써줬더니 좋아하네요, 저 친구들이. 그래서 돈을 제가 잔뜩 모았던 겁니다. 폭풍이라고? 아, 무섭다. 마을이 보일 텐데. 여기가 마을인데. 잠깐 거기 자네 나 말인가? 이 책을 8,500에 사지 않겠나? 무슨 책인가? 천녀와 신선의 사랑 얘기를 쓴 인도의 고전이네. 어떤가? 산다. 올리브유가 또 여기도 유행을 하네요. 목재를 비싸게 사주는구만. 장식품은 항상 비싸게 살 수 있으니까.
올리브유가 여기 지금 대박이네요. 똑같아요. 켈리컷 여기서 뭔가 이벤트가 발생할 것 같은 느낌이 있네요. 요 밑에도 하나 있는 것 같아요. 세이런. 이벤트가 일어나질 않네요. 와, G100 8만원. 여기 우딘 있을 것 같아요, 왠지. 우와, 갤리스형. 오, 13만원. 여기는 100%네요, 나가풀 상해가. 야호, 역시 갤리컷이군. 덥다. 아, 죽겠다. 이렇게 더운 곳은 내 체질에 안 맞아. 이제까지 오니까 경치가 상당히 달라지네. 제독 저쪽에서 뭔가 팔고 있습니다. 맛있겠다. 자, 잠깐. 아, 벌써 가버렸군. 참. 제독 살려줘. 저선 잔목소리인가? 저는 먹고 설사를 했나? 제독 미안합니다. 어렸을 때 이상한 아이에게 붙들려서. 아, 당신이 제독이에요? 이 아저씨 나와 내기를 해서 줬지요. 이 사람은 제가 받을게요. 뭐야 이놈은. 받겠다니 무슨 말이에요? 이놈 장사꾼이거든요. 코인토스를 해서 이기면 깎아준다고 해서 무심코. 그래서 졌나? 하지만 왜 내가 그 아이의 소유물이 되어야 하지? 아, 그건 코인을 던져 10번 계속해서 안면이 나오면 무엇이든지 내 말을 듣겠다는 약속이었으니까요. 10번 돼서 다 안면이니 이란 일은 거의 없어. 제기라 믿을 수 없어. 하지만 실제로 안면이었으니까 할 수 없죠. 그 코인 보여줘. 안 돼요. 수상하군. 야, 보여봐. 이 코인 두 개가 겹쳐져 있군. 양면 다 양면이지. 제기라. 이 녀석 날 깔보다니. 헤헤, 미안해. 이런 미안하다면 한마디로 해결될 줄 알아? 그럼 조금 전 내기는 내가 졌다는 것으로 하지. 그래서 어떻게 할 것이냐. 나를 함께 데려가줘요. 무슨 일은 할게요. 정말 자기 마음대로군. 이런 건방진 놈이 쓸모가 있을 리가 없다. 내가 그런 말을? 나는 무슨 일이든 할 수 있으니까 쓸모가 있을 거예요. 재미있군. 철저히 부려먹을 거야. 부탁해요 제독. 어이 왜 너까지? 이젠 코끼리에도 실정이 났지. 난 다른 나라에 가보고 싶거든. 정말요. 무슨 일이든지 할게요. 좋아. 짐을 곤란하게 만드는 대단하지 않아요? 의외로 잠이죠. 잠을 곤란하게 대단하지 않아요? 의외로 대단한 아이일지도 모르겠어요. 난 혹시 놈에게 이용당했단 말이야. 제 얘기를. 잘 됐어. 외국 갈 수 있다. 실은 배를 타는 건 처음이거든요. 난 사무엘 잘 부탁해요. 아, 동료 하나 또 생겼네요. 다행입니다. 아, 근데 여기는 100%네. 뭘 못하겠네.
먹을 게 이것뿐이냐. 많이 좀 가지고. 얘가 나갈 풀인가봐요. 저 양반이 독차지하고 있는 건가? 무슨 말들을 하는지 내가 다 알지. 독차지하는 게 아니야. 제값을 치르고 식사를 하는 것뿐이란 말일세. 이만큼 돈을 냈으니 먹고 싶은 만큼 먹고. 나쁜 놈처럼 보이죠. 딱 봐도 떠들고 싶은 만큼 떠든다고 했어. 가면 누가 뭐라 그러겠어. 어쩜 저렇게 몰삭식 가는 사람이 있을까요? 아무리 돈이 많은들 몸가짐이 저래서야 자신의 인품만 떨어뜨릴 뿐이지. 하하하하. 돈만 있으면 뭐든지 다 할 수 있지. 돈이 지상 최고의 가치 기준이야. 불행한 사람이군요. 무슨 말 하는가. 이렇게 돈이 많은 내가 불행하다니. 뭐니뭐니 해도 돈이 최고야. 더 이상 무슨 말해도 소용없겠군. 전혀 안 통하는군요. 아무래도 이곳은 처음인가 보지? 우리 나가풀상의 위력을 깨닫게 해줄까? 아, 당신 나가풀이에요? 욕심 많고 돈 위해서라면 수당한 방법을 가리지 않는다는? 그 나가풀이란 말인가? 그렇게 말하는 그쪽이 일시일족이지. 나를 두고 이러쿵저러쿵 치잡는 거 보니 돈펑깨나 만지나 보지? 돈이 얼마나 고마운 것인지 뼈저리게 느끼게 해주지. 저랑 적대관계가 된 것 같아요. 느낌에 왠지. 정보. 구황을 발견했습니다. 후추다. 도서. 티브. 후추가 잠깐만 아주 돈이 진짜 많이 줄어들어갔네. 올리브유가 유행만 완전. 향신료 1240. 설탕이네. 전투라고? 와, 어떡하냐. 전투가 좀 힘든데? 전투라니? 참 당황스럽네. 다 줬어.
와, 검투술이 상대가 안 돼요. 116이랑 185가 어떻게 상대가 돼? 와. 아, 이거 왜 이렇게 약하냐, 애들이. 아, 씨, 완전 제대로 당했네. 이거 안 되겠네요. 아, 우선 숙박을 좀 하고. 구하러 갔다가 돈을 좀 모아서 다시 오겠습니다. 아, 제대로 당했네 아주 그냥. 잠깐만. 설탕이 여기서 1,700원인데 $1,800원 1,793원. 야, 2,000원. 여기 더 비싸네. 여기 3,000원이네. 아, 기주를 한 번에 갈 수 있나? 아, 연결이 안 됐대요. 아, 돈을 그렇게 모았는데도 씨. 다행히 살아서 다행이죠 진짜. 뭐야? 아, 씨. 미치겠네. 도망 도망. 아, 저 해적 이스카 저거 좀만 기다려라. 완전 무장해갖고 아주 아장 내버리겠습니다. 아, 열받아 씨.
지백형. 이배를 좀 사야 되겠네요. 우선은 돈을 좀 모아서. 와, 생각보다 애들 진짜 세네요. 안 센 줄 알았는데 너무 세갖고. 다행히 죽진 않아서 다행이야. 와, 죽을 뻔했죠. 여기도 또 말라카를 갔다가 또 가야 되네. 아, 이 연결이 안 돼 있어갖고 제가 좀 생각을 바꿨습니다. 대형 정크로 싹 다 바꾼 다음에 여기 상해들 하나하나씩 다 파괴시키겠습니다. 페레라 상 이런데. 여기만 내려가면 되죠. 바로 자동 이동 가능하니까. 아, 이 돈이 있어도 돈을 활용을 못하는 게 좀 안타깝네요. 30만원 갖고 택도 없어요 사실. 집에 하나가 80만원인데. 항주로. 대형 정크가 좀 안 좋은가? (3,600) 배정보. 어떻게 해야 되지?
기항을 어떻게 바꿔야 되나 이거? 함장 뭐 어떻게 바꿔야 돼? 여러분도 보셔서 아시겠지만 돈이 엄청 필요하죠. 진짜 투자도 해야 되고. $4,688원. 도자기 (3753)
배를 돈을 좀 많이 모아갖고 뭐 지백으로 바꾸는 것도 다 바꿔버려야 되겠습니다. 예. 3,000원? 와 비싸게 팔리네 엄청. 거의 10만원 가까이 되네. 와 인삼 좋지. 3등급 인삼. (4311) 4742. 소금이 1,500원. 생사 최강석. 대두 식료품 900원. (2784) 2871. 생사 섬유. 와 2,000원? 2,200원? 가든.
여보게 그것을 물리지 않겠나. 이 그 후추나무 열매가 있으면 후추가 이 도시의 특산품이 될 것 같은데 어떤가? 후추? 좋죠? 와, 금도 있네 여기. 금의 542로. 후추 1600원. 견직물, 직물, 견직물. 와, 3617 엄청 비싸네. 와, 황금악로 발견. 자, 드디어 100만 모았어요. 근데 뭐 전혈압 이런 거 사면은 뭐 2대 3대밖에 못 삽니다. 그래봤자. 소금, 철광석, 식료품. 생서, 소금. 제가 갑자기 말이 없어졌죠. 왜냐면 아까 죽을 고기를 넘기고 나서부터 제 마음이 많이 바뀌어서요. 그 살아난 게 대단하죠 진짜. 와, 인삼 가장 비싸죠. 사팔칠이. 청주.
이렇게 멀었나 거리가? 이건 뭐야? 별은 뭐야? 팔레망. 네, 다시 도전하겠습니다. 여기는 없고